มา มื้อนี้มาตอบคำถามน้องคนหนึ่งเนาะ เพิ่นถามมาว่า พี่วัน แฟนหนูเพิ่นสิซื้อตั๋วเครื่องบินให้ ให้หนูบินมาเที่ยวเบิ่งจักเดือนหนึ่ง มันสิเป็นตาย้านบ่ฮือ เพิ่นสิตั๋วหนูไปขายบ่ฮือ ว่าซั่นเด้ อันนี้พี่วันสิมาบอกตามตรงเลยเด้อจ้ะ พี่วันก็บ่รู้คือกันเนาะ คุยกันจักปีจักเดือนแล้ว เป็นตาเชื่อใจได้บ่ แต่ว่าถ้าเกิดว่าอยากมาอีหลีก็ต้องเบิ่งดีๆ เตรียมตัวให้พร้อม เน็ตโทรศัพท์ หนึ่งแหละ เน็ตโทรศัพท์ สองแหละ ไอ้เงิน เงินนี่ต้องเตรียมไว้ อย่างขี้ร้ายก็ในกระเป๋าต้องติดไว้ 30,000 40,000 ตั๋วเครื่องบินไปกลับ เขาซื้อให้แล้ว เงินนี่เราต้องเตรียมมา บ่แม่นว่ามาคิดว่าเขาสิให้เงิน ผู้ชายสิให้เงิน บ่ถือเงินมาจักบาท มันบ่แม่นจ้ะ อยู่นี่ติ เขาสิถืกมาขายหรือบ่ขาย เราก็บ่รู้เนาะ ตุรกีมันก็มีเทิงคนดีเทิงชั่วไป เราจะการันตีบ่ได้เด้ว่ามาฮอดสิเป็นจั่งใด แต่ว่าส่วนมากที่ผู้หญิงไทยบินมาก็โอเค ผู้บ่โอเคก็มีอยู่จ้ะ 100 หนึ่งก็สิมีประมาณอยู่สองคนมั้ง สามคนที่บ่โอเคเนาะ 3 เปอร์เซ็นต์จั่งซี้ ผู้บ่ดีก็มีเด้บางคน ที่เคสก่อนนี่ที่เว้าสู่ฟัง มาแล้วนี่ก็ ผู้ชายก็พอเห็นผู้หญิงบ่โอเค งานบ้านงานเรือนบ่เฮ็ด มานั่งแชทโทรศัพท์หาผู้ชายคนอื่นอีก เขาก็บ่โอเค เขาก็ให้กลับไทยเลย เขาให้กลับไทยเลย เขาฮอดบ่ยุ่ง บ่มีร่วมนอนหลับนอนนำซ้ำ บ่ หมายความว่าบ่แสดงความรักนะจ๊ะ เพราะหยังติ ผู้ชายนี่ ผู้ชายตุรกีเขาช่างสังเกตเด้ มาจั่งซี้ บางคนก็ดี บางคนมาจั่งซี้ก็พาผู้หญิงไปเที่ยวนั่นเที่ยวนี่ สานสัมพันธ์ต่อ ต่อไปเพิ่นก็ไป พอผู้หญิงมาแล้ว งวดหน้าเพิ่นก็สิเก็บเงินไปประเทศไทยเด้ ถ้าผู้โอเค ผู้มันสปาร์กกันเนาะ พูดถึงว่าเนื้อคู่กัน ถ้าบ่แม่นเนื้อคู่กันมาจั่งซี้ ผู้ชายก็สิเซยเมย ผู้หญิงก็สิเซยเมย ผู้หญิงก็นั่งเล่นโทรศัพท์ ผู้ชายก็ไปเฮ็ดงาน ค่ำมาก็จั่งค่อยมาพ้อกัน เว้ากัน จั่งซี้ ก็บ่แม่น มาจั่งซี้ ผู้หญิงบางคนนะ จะบ่ได้เข้าข้างผู้ชายนำเด้ ผู้หญิงบางคน ถ้วยชามนำมาก่อนก็บ่ล้าง แนวอยู่แนวกินก็เฮ็ดบ่เป็นจั่งซี้นะจ๊ะ ก็ต้อง บางเทื่อผู้ชายตุรกีนี่ ก็สิบ่ค่อยมักพาไปกินข้าวนอกบ้านเด้จ้ะ บางคนเนาะ ถ้าสถานะการเงินเพิ่นก็อาจสิบ่พอ บ่หลาย ให้ว่าบ่รวยล่ะไป สิพาไปกินนอกบ้าน อยู่ตุรกีนี่ อาหารการกินมันแพงเด้อจ้ะเด้อ บอกให้ อาหารการกินจานหนึ่ง 600-700 ถ้าไปกินสองคนเท่าใดบาดทีนี้ คิดเบิ่ง ไหนสิเครื่องดื่มอีก มันก็ต้องพกเงินไปในกระเป๋าอย่างขี้ร้าย ต้องเป็นหมื่นเทอยู่แล้วเนาะ นั่นล่ะจ้ะ เหตุผลที่คนตุรกีบ่ค่อยออกไปกินข้าวนอกบ้าน ถ้าบ่จำเป็นอีหลี ถ้าบ่มีเงินเนื่องในงานพิเศษอิหยังอีหลี เพิ่นสิบ่พากันออกไปกินนอกบ้าน เพิ่นสิส่วนมากสิไปปิกนิกทางนอก เฮ็ดแนวกิน หมักไก่ หมักปลา หมักเนื้อ ไปย่างกินอยู่ข้างนอก ริมทะเล สวนสาธารณะ หม่องภูเขา หม่องเดิ่น หม่องหยังที่เป็นตาย่างเนื้อย่างหยังได้ สิเป็นจั่งซั้น ชีวิตคนตุรกี เฮาต้องศึกษานะจ๊ะว่า เพราะว่าพี่วันก็บอกบ่ได้ว่าเขาสิดีหรือเขาสิเลว เจ้าก็ต้องเบิ่งเอา เจ้าสิคิดว่าสิเป็นสามีเจ้า เจ้าคุยกัน เจ้าก็ต้องสังเกต ต้องมีความฉลาด ต้องมีความเบิ่งว่าเขาคุยสม่ำเสมอบ่ เขาคุยกับเจ้านี่มันสิเต็มร้อยบ่ เขาให้ใจเจ้าเต็มร้อยบ่ เจ้าให้ใจเขาเต็มร้อยบ่ มันมีทุกอย่างทุกแนวเด้จ้ะ ทางที่ดี มันก็คือเสี่ยง คือซื้อเลขนี่ล่ะ ถ้าสิมาก็ต้องเตรียมให้ตัวให้พร้อม แต่ว่าเว้าเรื่องขายนะ มันขายกันบ่ได้ง่ายๆดอกจ้ะ กฎหมายตุรกี มันก็คุ้มครองผู้หญิงดีอยู่ กฎหมายตุรกีมันก็คือบ้านเฮา มาจั่งซี้ เขาเจ้าก็ต้อนรับขับสู้ดี เว้นแต่ว่าสิเป็นคนทางอื่นมาอยู่ในประเทศตุรกีจั่งซี้ หลอกไปจั่งซี้ เฮาก็บ่รู้เนาะ ก็ต้องถาม นั่นแหละ ต้องเตรียม กระเป๋าเฮานี่ต้องพกพาสปอร์ต พกโทรศัพท์ อย่าให้หาย อย่าให้หาย เก็บไว้ให้รักษาเท่าชีวิตเจ้าของ นั่นจ้ะ อย่าให้เขาลอยเอาพาสปอร์ตเฮาได้ ถ้าเขาลอยเอาพาสปอร์ตเฮานั่นน่ะเป็นเรื่อง เพราะว่าเฮาสิออกไปไสบ่ได้ ออกไปก็คือถืก เพราะว่าเฮาเป็นนักท่องเที่ยว ถ้าพาสปอร์ตบ่มีก็ถืกจับ ศึกษาเบิ่งดีๆ เด้อ สิบอกให้ ศึกษาเบิ่งดีๆ มันบ่แม่นเรื่องง่ายเด้จ้ะ มาต่างประเทศ บ่แม่นประเทศไทยเฮาเด้ จากอุดรมากรุงเทพฯ ผู้ชายหลอก มันก็ซื้อตั๋วรถบัสกลับได้เลย นั่นจ้ะ อันนี้มันตุรกี ภาษาก็เว้าบ่ได้ เฮาบ่รู้เรื่อง มันก็จำเป็นต้องมีเน็ต ใช้แอปแปลภาษาเนาะจ้ะ